ప్రేక్షకులందరికీ నా యొక్క హృదయపూర్వక నమస్సుమాంజలు. నేను డాక్టర్ డి బాలకృష్ణ, ఆయుర్వేద వైద్యరత్న, శ్రీ కౌశిక్ ఆయుర్వేద మల్టీథెరపీ హాస్పిటల్, హైదరాబాద్. మామూలుగా ప్రేక్షకులందరూ ఇప్పుడు వాతావరణ పరిస్థితులు చేంజ్ అయ్యాయి. వాతావరణ పరిస్థితులు మారిన ప్రతిసారి జలుబు, రొంప, కఫము, దగ్గు ఇలాంటివి ఏర్పడే అవకాశం ఉంది. ఎక్కువ ఇవన్నీ కూడా వాతావరణం మారినప్పుడు కఫదోషం వల్ల జలుబు, రొంప, అలాగే దగ్గు ఇలాంటివి రావడానికి అవకాశాలు ఎక్కువగా ఉన్నాయి. చాలామందిలో ఇవి కనిపిస్తూ ఉంటాయి. అలాంటప్పుడు మరి ఏం చేయాలి, ఏం చేస్తే మంచిది? మామూలుగా అయితే హాస్పిటల్కి పరిగెత్తడం, లేదా దగ్గరలో ఉన్న మెడికల్ షాప్ పరిగెట్టి ఏదో గోళీలు వేసుకోవడం. అలా మందులు వేసుకోవడం వల్ల శరీరానికి లాభం కన్నా నష్టమే ఎక్కువ జరుగుతుంది. అలా కాకుండా ఇంట్లోనే ఉన్నటువంటి పదార్థాలతో, మనం తినే ఆహార పదార్థాలతో జలుబు, రొంపను ఇలా సీజనల్గా వస్తున్నటువంటి వ్యాధుల నుంచి బయటపడే అవకాశం ఉంది. అది ఎలా అని చూసినట్లయితే దానికి కావలసిన పదార్థాలు ఫస్ట్ చూద్దాం. కొన్ని పాలు తీసేసుకుందాం, 1 కప్ వరకు పాలు. అలాగే పెప్పర్ పౌడర్, నల్ల మిరియాలు ఉంటాయి తెలుసు అందరికీ, బ్లాక్ పెప్పర్ పౌడర్ చేసి పెట్టుకున్నాము. ఇక్కడ వచ్చేసి నెక్స్ట్ శొంఠి, జింజర్ పౌడర్, డ్రై జింజర్ పౌడర్ అంటారు, శొంఠి. అలాగే టీ పౌడర్, అందరికీ టీ తెలుసు, టీ పౌడర్, టీ అంటే చాలా ఇష్టం అందరికీ, టీ పౌడర్ ఇది. అలాగే బెల్లం, టేస్ట్కి కాను బెల్లం. ఇలా ఈ పదార్థాలతో మనం కఫము, జలుబు, రొంప తగ్గడానికి సరిపడేటటువంటి పానీయాన్ని తయారు చేసుకున్నాం. అది ఎలా? ఈ బౌల్ పెట్టేసేసుకున్నాం. దెన్ ఆన్ ద స్టవ్, పుట్ ఆన్ ద స్టవ్ ఆన్ చేసాము. ముందుగా పాలు వేసేసుకున్నాం. ఓకే, రైట్, పాలు వేసేసాం. ఇప్పుడు మామూలుగా బ్లాక్ పెప్పర్ పౌడర్ 1/2 స్పూన్ వరకు వేస్తున్నాం. కప్పుకి అయినట్లయితే 1/2 స్పూన్ వేసుకోవాలి. ఇలా ఆ విధంగా పెప్పర్ పౌడర్ వేసేసాను. అలాగే శొంఠి పౌడర్ 1/2 స్పూన్ వరకు వేసేయచ్చు. దాంతోపాటుగా టీ పౌడర్, ఇది సరిపడా 1 కప్పు కనుక 1 స్మాల్ స్పూన్, ఇక్కడ 2 కప్పుల పైన ఉన్నాయి కనుక మనం ఒక 2 స్పూన్స్ టీ పౌడర్. ఓకే, దెన్ టీ లాగా పూర్తిగా మరిగించేద్దాం. దెన్ ఇప్పుడు వచ్చేసి బెల్లం వేసుకోవాలి. ఏదైనా టేస్ట్కి సరిపడా బెల్లం. ఓకే, రైట్, సరిపోతుంది దీనికి. మామూలు టీకి దీనికి చాలా తేడా ఉంటుంది. టీ పట్టినంతసేపే టైం తీసుకుంటుంది, మరీ ఎక్కువ టైం కూడా తీసుకోదు. ఎస్, చాలా ఫైన్గా రెడీ అయింది, ఆల్మోస్ట్ అయిపోతుంది. చాలా బెస్ట్ స్మెల్, చాలా మంచి వాసన వచ్చేస్తుంది, కమ్మని వాసన వచ్చేస్తుంది. అయితే ఇదేంటంటే టీకి బదులుగా ఒక రోజులో 2 నుంచి 3 సార్లు తాగొచ్చు. ఎలాంటి మెడిసిన్స్ అవసరం లేకుండా 2 పూటలు 3 పూటలు తాగినట్లయితే ఎంతటి జలుబు ఉన్నప్పటికీ తగ్గిపోయే అవకాశం ఉంది. కాబట్టి ఇంట్లోనే మనం తీసుకునే ఆహార పదార్థాలతో మంచి చక్కని చిక్కని పానీయం తయారు చేసుకోవచ్చు, రుచికరమైనటువంటి పానీయం. దీనివల్ల శారీరకంగా ఎలాంటి నష్టం జరగదు. బయట మెడిసిన్స్ వేసుకుంటే జలుబు అయిందని చెప్పేసేసి 4 గోళీలు, పూటకి 4 గోళీలు వేసుకుంటాం. వారం రోజులు తరబడి అలాగే ఉంటుంది, తగ్గదు. కానీ 2 పూటలు అలా తీసేసుకుంటే జలుబు, రొంప, దగ్గు ఈ 3 తగ్గిపోతాయి. తుమ్ములు వస్తుంటే కూడా తగ్గిపోతుంది. కాబట్టి ఇలా తయారు చేసుకున్న పానీయాన్ని టీ అని చెప్పొచ్చు. టీ పౌడర్ వేసాం కనుక టీ, అందరూ టీ ఇష్టంగా తాగుతారు కనుక టీతో ప్రిపేర్ చేస్తాం. ఇలా దీన్ని ప్రతి వాళ్ళు తాగవచ్చు. ఇలా తాగినట్లయితే పూర్తి స్థాయిలో జలుబు తగ్గే అవకాశం ఉంటుంది. కంప్లీట్ రెడీ అయింది. స్టవ్ ఆఫ్ చేస్తున్నాను. దెన్ స్ట్రింగ్ ఇప్పుడు ఇది వడబోసేసుకున్నాం, కప్లోకి వడబోసేద్దాం. ఓకే, రైట్. చూస్తున్నారు కదా, చాలా చక్కగా తయారైంది.
ఇంత చక్కగా టీ తయారైంది. ఈ టీని తాగినట్లయితే జలుబు, రొంప, దగ్గు ఇలాంటివన్నీ కూడా తగ్గిపోయే అవకాశం ఉంది. మీరు ప్రయత్నించండి. ఇంటిలోనే మనకు లభించేటటువంటి సులభంగా లభించేటటువంటి ఆహారం, పాలు ఉంటాయి, బెల్లం ఉంటుంది, మిరియాల పౌడర్ ఉంటుంది, శొంఠి పౌడర్ ఉంటుంది. ప్రతి ఇంట్లో ప్రతి వంటింట్లో ఉంటుంది. కనుక జాగ్రత్తగా తయారు చేసుకొని జలుబు, దగ్గు ఇలాంటివి అయినప్పుడు ఎప్పుడైనా తాగొచ్చు. రోజు ఒక 2 పూట్లు ఉదయము సాయంత్రం ఒక 3-4 టైమ్స్ తాగినట్లయితే పూర్తిగా తగ్గిపోయే అవకాశం ఉంటుంది. కాబట్టి ఇదందరూ ప్రయత్నించి జాగ్రత్తగా వాడవచ్చు. మళ్ళీ మరో కార్యక్రమం ద్వారా మీ ముందు ఉంటాను. సెలవు.